อยู่วงอื่นก็สิมีบางวงที่เพิ่นบ่สวด บางวงที่เพิ่นสวด แต่ว่าวงเฮาเฮ็ดแบบนี้ ผมก็อยากให้ทุกคนเห็นคุณค่าแล้วก็มาสวด เพราะว่าใช้เวลาแค่บ่ถึง 10 นาทีนะครับ การสวดมนต์เนี่ย เฮาบ่ได้เห็นเรื่องปาฏิหาริย์ที่มันสิเกิดขึ้น เฮาบ่ได้คาดหวังว่าจะต้องมีดวง มีโชค มีลาภ มีโชค แต่สิ่งที่เฮาสัมผัสได้คือหลังจากที่เฮา ในระหว่างมื้อ เฮาบ่รู้เจอหยังแน่ แต่มันทำให้เฮารู้สึกมีสติขึ้น รู้สึกมีสมาธิขึ้น สิ่งที่สินำพาชีวิตเฮาเนี่ย อย่าเล่นกับชีวิต สติเนี่ยสำคัญที่สุดในการที่ประคับประคองความคิด คิดเนี่ยสินำพาเฮา ทางเทื่อเฮาคิดไปในทางที่บ่ดี เฮาก็สิประพฤติบ่ดี เพราะความคิดเริ่มต้น พฤติกรรมต่างๆ หรือกายวาจาใจเนี่ย มันสิเริ่มต้นจากความคิด คันเฮาคิดไปในทางที่บ่ดี มันสิเฮ็ดให้เฮาประพฤติบ่ดี นี่ก็มันก็มีหลายอย่าง หนึ่ง การสร้างความเดือดร้อนให้กับคนอื่น สอง สร้างความเดือดร้อนให้กับตัวเอง จั่งสมมุติว่าติดเล่นติดหยังแต่ละมื้ออาจสิเจอสิ่งมายั่วยวน โดยเฉพาะเฮาอยู่ในอาชีพเนี่ย มันอยู่กับแสงกับสี คันเฮาบ่คิด เฮาอาจสิเผลอหลงเผลอไปแล้วเฮาก็ไปเลยเถิด หาหลักให้กับชีวิตบ่ได้นะครับ ก็จั่งสวด ถ้าถามว่าปาฏิหาริย์บ่นี่ อันนี้คือที่หัวหน้าอ้างอิงมานี่ เพราะว่าบางคนอาจสิบ่เชื่อ สำหรับผมนี่ผมเชื่อ ผมก็เริ่มต้นจากศูนย์คือกัน เริ่มต้นจากไปเป็นหางเครื่องค่าโต 80 บาท แต่มามื้อนี้ได้มีพี่น้องบริวารหลายๆ คนที่มาใช้ชีวิตร่วมกันโดยผมเป็นหลัก เป็นตะงึดบ่ล่ะว่าจากมื้อนั้น เฮาก็เป็นแค่คนคนหนึ่งเป็นเศษดินเศษหญ้า อยู่มื้อหนึ่งมานี่เฮาถูกยกย่องเป็นหัวหน้า แล้วก็ได้รับผิดชอบหลายๆ คนมาอาศัยมาอยู่มาเฮ็ดงานร่วมกัน แล้วก็ได้เลี้ยงครอบครัว ทุกๆ คนส่วนมากแล้วมาเป็นหมอลำนี่ก็สิเป็นผู้นำครอบครัวแม่นบ่ครับ ผู้หาแม่นบ่ เป็นผู้มาต่อสู้เพื่อครอบครัวแล้วก็เพื่อตัวเอง เนี่ย คือจั่งผม ผมก็ว่าผมปาฏิหาริย์เด้ ก็เกิดจากอานิสงส์การสวดมนต์นี่แหละ ความคิดส่วนตัว